攏菜啊，攏菜啊。時光裡是永不回。食素啊，食素啊。龍蝦。恁燒，燒食。熟啊，熟。頭先个kampung雞kan拿來煲冬瓜，這个麵米粉都拿來煲雞翼，都老了無？紅菜頭。Kampung雞煲冬瓜啊。Kampung雞煲冬瓜都食，都細肚，係無？食量細肚。正做1 gram啊，頭先叫啥？𠊎搣哪，這soup𠊎老婆煮个。這kampung个potong个，用網強都𠊎搣个。Drop, HP drop. 做成功半夜做一點就殺死个病。叫佢掃帚，掃帚落咗。時光是永不回。無食忒都臭餿啊，食去。臭餿分鴨食咯。𠊎麼个𠊎都曉啊，莫講算命。該人講死死𠊎都還知啊。莫講𠊎算命啦，該人死啊，驚死佢死𠊎都還會知啊。還講啊，佢死哦，佢就死哦。莫講算命，該人驚死死啊，講該下你死你就死哦。你無死啊，半條命啊。該人算到人死啊，𠊎係算到人死。你無問𠊎个原因，做麼个會知人會死佮毋會死呢？係𠊎算佢該下，斷佢該下死，佢就該下死。𠊎斷佢樣啦，該下佢死，佢就死哦。佢也無酒，無人煮酒咧，𠊎係煮酒啊。等𠊎尋無酒咧，𠊎拜一翻落，落溫再落加水。所以講𠊎始終腳拖過啊，其實過了去了酒了，還正翻下車頭。頭先个貨佢同𠊎叫阮做，這擺做1 gram 1 gram 1 gram啊，恁爛，無工錢。用做有4-5 gram、3-4 gram啊，還曉做，一禮拜就10個。該做1 gram你無買，無工錢咯。1 gram你做麼个算？五六三銀本。做三得三，做三得三。買油都用毋夠，1 gram。這開會條人，沙拉啊，沙拉都七八千。食落去啊，咽落去啊，這條人啊，壞落去啊，車頭壞落去啊。到尾頭先𠊎講，該人家算命，該無算人家驚死，驚死死啊！Kalau𠊎係講佢聽阿妹樣个啦，𠊎講該下佢死，佢就死哦，該下樣啦。毋過這24點鐘樣，該下佢死，佢就死哦。Asal佢聽阿妹，係佢毋係聽阿妹，佢都毋會死樣。係佢聽阿妹，佢就死了。Jadi有兜妹kan好耐聽，有兜妹都無耐聽啊。Jadi到尾𠊎講佢聽阿妹，佢就死啊。該算命人，佢kan無算人死。佢算若个，若難生，若衰運，若自家難辦个樣啦。Tapi念𠊎相你樣啦，念𠊎相你樣啦，喊𠊎相下你樣啦，𠊎講該下你死，你就死哦。比如第三个都到自家，你係Tuhan無？𠊎毋係Tuhan。Tapi𠊎講，係講你聽到阿妹，係你毋係聽阿妹，你都毋會死个樣。你啊，樣形啊？啟東金 Yon bisa kah? Kalau hitung Kim Jun, nah, Kim Jun bisa kah? 毋曉，𠊎毋曉，𠊎先曉，𠊎一算嘛，𠊎先算人家死啊，你驚死死，該下你會死樣形啦，𠊎先曉个字。所以佢聽到阿妹樣啦，佢就死了。很自然。哦，沒聽講。Jadi樣形啊？到尾𠊎講一條理路分你聽啊，你看，知道吧？有隻alasan恁樣啊。也無，意思知道有隻alasan，你毋會salah mengartikan，毋會聽錯𠊎个口話啦。該人生死kan天注定哦，樣啦。係講咱叫佢聽阿妹樣啦，該下佢就死哦，佢無死也半條命。Jadi愛聽分明个先啦。係講你聽阿妹講，該下你就死哦樣啦。Jadi你行，你kan有通經無佛經啊。Jadi𠊎分你食上班个老酒，就去到醉啊。𠊎毋知你索，你準手佢準身，佢樣該下你就死哦。你準手佢樣，一下上有準手佢啦，該下你就死哦樣。𠊎意思啦，係你聽阿妹樣，𠊎敢喊你。係你聽阿妹，咪不定你有死，你無死有半條命。𠊎曉算人好好个，係𠊎曉算人好好个，𠊎算𠊎自家个樣，係無啦？自家還係天無？自家還係神仙無？曉算人啊！該人个命个天注了啊！你愛食過好，你咪尋。Kalau kecelakaan jalan apakah takdir atau nasib? 你takdir佮nasib个東西，𠊎無麼相信。Takdir佮nasib个，nasib个東西，takdir𠊎毋相信，𠊎相信。Cuman𠊎吧無幾多相信个樣啊。因為segala sesuatu kan靠自家樣。你去个，你bukan肚裡出一年都暗，你無nasib juga無takdir。無nasib juga無takdir樣。全下kan靠自家努力。該天煮你3分之啊，該7分愛靠單儕，也曉超過10樣啊。從有一个情況來啊，空排最細，後尾佢變最大个一啊，該一大个空啊，佢變最大个。你兜慢曉講逐日个生存啊？但係就係你老啊，70零歲、50零歲、60零歲，啊，該都係逐日了。你自家還曉做，人嘛無有講逐日个。愛做你無本事做，啊，該都係你逐日了。做你無本事行哦，手腳廢手了。走啊走人毋贏哦，目珠啊濛哦樣啦，啊，該都係逐日了。Selagi還曉做，嘛無有講逐日个生存，bagi𠊎啦。天主个命水，命水，命水你無去尋，你無去尋，你夠有隻命水樣，你食過好，你咪做事樣。你尋鐳，你毋係餓到，每點學堂咪咪打無个樣形。毋會講nasib毋nasib个。Nasib个逐日𠊎無麼相信。雖然个天主自家樣形，𠊎就个無麼相信，因為這條路吧，吂行就係樣，吂行就係个吂知。愛行就了了，愛分自家行就哦，行到你老哦，目珠濛哦，腰骨啊僵哦，耳空啊聾哦了。愛鬥个五個老，鬥毋曉啊，三個老又个看毋曉啊，啊，該都係逐日了。你啊，全部个還dalam一條perjalanan个東西，你一條路行，行這相同路，差毋多，這相同个路線。啊，無人pasrah个takdir，啊，無人pasrah个nasib。該pasrah个nasib个takdir，人berarti putus asa，you know。人死係有三樣死哇。人死啊，有三樣死啊。有兜係心死啊，有心死啊，有兜个人死啊，有兜个raga死啊，个raga死啊，心死都喊到無，ketika生啊你死啊，你心人死啊，你perasaan都會死啊。幾樣死啊，人死啊，毋係一樣死，幾樣死。有人生生有老死樣形，有兜人生生老个死人樣啊。因為佢間無隻心了樣啦，無心，無思想，無想法。啊，像个不可能才死个人，啊，不可能才死个人咯樣形。該係算死咯啊。佢無該隻思想哦啦，佢無該一隻思想好想哦。你看佢生，tetapi个人，你看佢人生啦，个raga生，tapi个靈魂嘛死去了樣，个腦死也死了，个想法也死了樣，係佢未死，佢个未旅行，該就係termasuk死个人啦。肉身啊，肉身有个會死，這肉身有个會死。心死啊，想死啊，肉身死啊，肉身死berarti kan落來哦，多樣死，無一樣，幾樣死。就現實哦。所以講愛開闊哦，帶佢腳坐去，來拐佢先，來看佢水先。Termasuk. 較吂會，較吂會死，較無stress。Stress，佢無本事解決佢个腦屎啊。佢分个腦屎控制著，佢無控制个腦屎个樣。佢分个腦屎管，佢毋管个腦屎。較mabuk。該比𠊎食酒過醉个，𠊎食酒無恁醉。該話分腦屎管个人樣。這病重个東西，病重个東西，竟然你相信無人个東西啊。Ketika係講你忒分terlalu khawatir dengan你个keadaan啊，該係會變隻病咯。變隻病。你係講，你根本你知道，忒分驚過頭樣啦。驚過頭，你想過頭啊，會變隻病了啊。所以人个東西啊，到該時候了，你个本身無用啦，你無，你腦屎你裝好來喎，你曉管啊，你yakin啊，你這keyakinan bahwasanya這東西吧，這東西𠊎吧曉過的，啊，佢都毋會變隻病啊。你病係腦屎會帶來的喎。腦屎會帶病啊，因為自家無本事控制佢，無本事壓佢。所以人愛本事了解自家，但係毋需要人了解了樣。你了解佢毋過，毋係你分个腦屎管。你老你答毋用个，你想佢有鬼樣啊，毋係你跟你个perasaan。你个perasaan想到，你能夠係講你毋會驚佢哇？啊，得啦，walaupun該係你知知該係鬼樣啦，你anggap佢biasa aja都毋會驚樣，就毋會有rasa takut。到你試著驚來講啦，一生都像係鬼。該手入天空啊，你看到鬼哦。𠊎係想愛眠下覺个，𠊎想受下福个，𠊎想上下天台噴下燒个先。這仙人睡目嘛，仙人吂睡目，上下天台噴下燒个。𠊎帶个睡目將軍去。Jadi suhu。敢當𠊎知个，在這世界上，𠊎敢當𠊎知个。該人逐位來去，逐位去，逐位轉嘛，該時間嘛，也未採落去嘛。真當𠊎知，所以𠊎話分當𠊎知過頭，𠊎知過頭了，𠊎先變成樣形。係𠊎毋會恁多知佢都毋怕。𠊎先讀了該27000年中國古語書啦。𠊎讀了該27000年中國古語書，五星紅旗中國，中國个龍子个紅包龍蛇精个。𠊎讀个射鵰英雄天下第一个。仙人也會來力，這地球也會來力，該人也會得變个，麼个東西變个。人佢來帶麼來，佢轉帶麼轉。時間帶到佢也會去，時間帶佢也會過，𠊎讀啊種書。讀啊書係物件个書，該都係dunia akhirat个事。陽間打了落陰間肚。愛過大火圈，跳大海浪呢。該讀个書真蠻搞笑。該天堂讀書个人呢，該其實天堂讀書个人嘛，該地球背人撿文憑个人啊，你問𠊎這兜撿，該文憑你問𠊎這撿，該地球背人撿文憑个人啊。𠊎想你講个，想你對這細伙子講呗，對這細鳥細鳥，下裡肚个細鳥細條蟲个吼。對對，恁涼个日仔。你自家到尾需要忒分，忒分大陸menanggapi在這世界樣。Ada dapat emas無？無，𠊎吂做事，早上𠊎落分隻lokasi，分隻間無水。Jadi該伙計講拜一，拜一佢請𠊎共下落去哪做。有雞毋撿毋到啊！無水啊，無水才撿毋到。做幾日，買到五條零仔，買五條零買隻車頭，買一管，買兩條藍管。該哪隻用大車頭都曉，放佢白白个水。該狗罅肚無水，無水來啊！該水我逐下入，逐下𠊎拿个去个水。Jadi你這下節話，佢這儕个水行落慢啊，佢都毋曉去到穩。這節尾節條把你無落水。像溫室都有，恁樣bendung个水，个水恁大。該無水路啊，𠊎做个，該狗都恁樣走，節了。這個日个日，𠊎做啊，有水啊，都曉做。該个窟都無問題啊，該窟paling 4 kali 4呢，人來做啊，4 kali 4啊。Robin車頭都很有水，無用車頭，無用大車頭。哎呀，該system這个都曉个，該毋按尋啊，人人尋啊。做麼先尋，尋日本个先買幾隻drum个。該drum一隻250,000，你買四隻drum，四隻drum都一條。車頭係有哪，車頭有好食。你敢愛做，愛買个枋咯，愛做建位啊。該將白个，該水肚个做啊，用熱啊，落熱沙樣啊，特別該枋个大光肚樣。其實𠊎窟个還細，較毋曉，大家可能不能搣佢。Lokasi都好做，無水啊，該儕个水無。該路邊儕無水，係這儕都有水，𠊎後尾這儕。所以𠊎去分開，𠊎男个在哪去開，還開到，該點就个無水。該harap个溝水滴滴啊。該有啥有山水，山水很雄，tapi無，該山水無當啊，這儕个。你撿个水恁遠，哎喲，𠊎想有幾零處啊。該幾零處一隻車頭毋會有夠對个水，最尾變三隻車頭，變佢estafet。Kalau該金有恁多，金有恁多時毋怕折咯。每個南折壞，該个金無乜多，無打無，無死死，無打無，無死啦，免貴。這有隻樣个喎，這個有隻perhitungan咯。這個哪好做，tapi每每做，等於一個金1 gram 5條个啊，3條半那樣。我簽簽生得生得有个，莫做超。你做超，跟一天你做苦啊，全苦這個哪乜壞啦。那買幾搭無殺搭，你背後裡，kampung肚，就𠊎妹妹𠊎，𠊎妹妹。該人你毋怕做，該人你敢通自家做呀？幾多奶啊？自家都免多奶人啊。該兩三搭奶搣下，搣壞一些。該時該師傅係大師兄弟，自家老啊。該時該个啲，種禾啊，買東西啊，打揇啊，做豬欄了啊，自家吂知係。𠊎做這个本日做gram lang啊，背後南啊，做幾日，做3日做gram lang。恁久，有3年lang哦。該時候个金樣400零千，這金有2條二哦。啊，自家吂好搣佢，自家吂慢慢來。該人呢啊，人呢，基本自家做就做佢。你莫該打揇時，分你做時，該就是一打一輪揇時，摘到分20包過啊。還分自家做時，莫打揇哦，你樣想了哦。反正該本日𠊎做隻細窟子，𠊎試試做樣，做有gram lang啊，毋會啦，毋會搣壞个，這個奶。像你大本子毋怕做，這個大本，這個還有分買人个奶啊。該這個都免大本，該這個奶做壞都無打無了，無好。無打無，你買米係恁貴啦，恁貴來買啦。啊，你米个老闆7噸啊。係米係，這個曉摘老闆20包穀，10個包穀，這還曉連老闆年嘛。你用得到啊？你用想了啊？你做到該金無，係講有新个老金个，你還毋怕。該都做超無10 gram啊，你會殺死啦。該奶壞了，啥个無用算。係做超个奶無10 gram金用个啦，你會殺死無啦？你種種會做个啊？係該人个係毋怕啊，該人个奶先多啊。所以該兜人佢个同佢做，佢个無用想。佢哪有得个鐳啊？這兜人佢个奶做超做超，有咩咩叫會死？佢叫人頭多超，人頭多超，揇無打。該奶分你噴來噴去，你用啊，有隻大骨窿个。該鐳也只是10條的。該鐳分你食，講10條、50條分你食來講，該奶係有多少呢？該奶帶分你噴了，該打過來像下蠱啊。該奶肉無超啊，就弄個沙个下蠱啊，你種無種生。所以，搣到到類似毋怕。𠊎做𠊎全都不要做哦。𠊎做个該奶用啊，全都好做。50 kampung tu有3 hektar。𠊎就愛做哩。𠊎係做一支金條，金个條金个。700零米个金條，你啥識做金條嘛？𠊎都還識做金條。條金个。就總係開下窟來先，開了窟。開了窟都，試下先，試下desa哪，毋係𠊎。Desa乜去，kantor desa。Kades佢還會做，該火車𠊎佢哪會做得喎？用个車頭，用行个講，有人會做呢？吂識愛做，愛騙你愛做，毋係騙佢，因為先喊佢先做个，做手个。佢哪个恁多？佢哪，你叫10 hektar啊？啊，你過出人尋到哪嘛？佢哪，你叫啥接金接金樣个？佢尋到鐳个哈。對面人每日做3零3零。佢放鐳放800零條。吂3個月。無3個月啊。佢哪个年還種手啊？佢哪會上金？該一年啊，還種手六發，佢分賣个哪，分賣人哪賣200條賣做，多鐳个。𠊎等做有下時了，𠊎買隻大泵，買个，買18寸个泵啊，𠊎接手个大哥。大泵會接佢。你自家細本用細車頭先，用路邊去接佢。這有30 gram都夠賣啊，一隻隻賣，賣六隻車頭了，都會多賺个本日个尾一接佢。這3 gram 3 gram个吼，這兩條你1 gram，你接了有半 gram 都半條鐳啊。要200、5000啊，要200千、200、5000、300千啊，要个，都有六七百千一日啊。你做咩？你做bengkel做死你啊？做bengkel，吹呢，吹呢手面手啊，吹呢就骨弓手啊，吹呢手腳啊啦，做呢頭腦拍手，做呢目珠蒙手，看到路會行。斷做毋到个鐳。人家一日，多有陣你一日做有三兩gram，用个路邊紙行，四五條。運運有，運運有了樣形。都若个管个接到，接到佢了樣形啦。問題團問兩三個老二定咯。運勢東西人知得。所以𠊎毋相信nasib takdir，𠊎毋相信。人無去做，無去尋，吂曉有。你無去開窟，無有一個菜改个，無去洗个金。該金曉來屋下，𠊎毋曉啊。該金曉靠你門啊。去揀佢咯，去尋佢咯。該金線曉分去，去三條去哦。𠊎个prediksi。Apalagi咧，世界都愛作戰作戰啊！佢个愛用金了，因為金緊去去。都成色个水木呀。水木所做，地方來做事。睡目个。